สบายดีจ้าทุกคน มื้อนี้กะพี่ยากะสิพามาเข้าครัวอีกคือเก่า เข้าครัวมื้อนี้กะสิมาผัดกะเพราเส้นสปาเกตตี้เด้อมื้อนี้น่ะ มื้อนี้กะสิมาเว้าการเลี้ยงลูกเด้อมื้อนี้น่ะ เลี้ยงลูกมันกะแล้วแต่บางครอบครัวนะว่าเขาสิถูกเลี้ยงมาแบบใด ทุกคนสังเกตเบิ่งว่าพ่อแม่เวลาเลี้ยงลูกได้ว่าเวลาเฮาฮ้ายลูก เวลายิ่งฮ้ายเขาก็ยิ่งดื้อ เคยสังเกตบ่ ถ้าเฮาเลี้ยงลูกแล้วเฮาใช้อารมณ์หลายเกินไป เด็กน้อยมันสิบ่ฮู้ว่าอันนั้นผิดหรืออันนี้ถูก คนเป็นพ่อเป็นแม่บ่ได้แม่นว่าสิถูกเสมอไปหรือผิดเสมอไป และคนเป็นลูกก็บ่ได้ว่าสิถูกเสมอไป เพราะว่าคนสองคนเกิดมาเฮาต้องมีสิทธิ์เท่าเทียมกัน เฮาเป็นผู้ให้ชีวิตเขาก็จริง แต่ว่าเฮาบ่ได้แม่นเจ้าของชีวิตเขา ตัวพี่ยาก็คือสิใช้เหตุผลหลายกว่าที่ว่าใช้อารมณ์ คนที่ว่าเป็นพ่อเป็นแม่เกิดก่อนก็บ่แม่นว่าสิฮู้เบิดทุกเรื่อง พ่อแม่บางคนเวลาลูกสิเฮ็ดหยังห้ามลูกบ่ให้ลูกเฮ็ด เอาความล้มเหลวของตัวเองมาตัดสินชีวิตของคนอื่น ก็แม่นอยู่ดอกว่าคำตักเตือนของพ่อแม่มันเป็นสิ่งที่ดี เรื่องบางเรื่องเฮาก็ควรปล่อยให้เขาเรียนรู้ด้วยตัวของเขาเอง คนเป็นพ่อเป็นแม่บ่ควรไปซ้ำเติมลูกเวลาเขาผิดพลาดมา ให้เฮาเปลี่ยนจากคำซ้ำเติมมาเปลี่ยนให้กำลังใจเขาดีกว่า คนเฮามันผิดพลาดกันได้ การที่ว่าผิดพลาดก็บ่แม่นว่าเฮาสิเริ่มต้นใหม่บ่ได้ ส่วนตัวพี่ยาเองก็สิให้กำลังใจลูกอยู่ตลอด บ่เป็นหยัง เฮาบ่ได้ครั้งนี้ ครั้งหน้าเฮาเริ่มใหม่ ล้มแล้วก็ต้องลุก บ่มีไผดึงเฮาขึ้นมาได้นอกจากตัวเฮาเอง